อันนี้นะ ท่านพระอาจารย์นะ วัดบ้านกุดฮูนะ ท่านจะลาเมือแล้วเด้อพี่น้องเอ้ย ก็มาเล่นมาเยี่ยมมายาม มันก็วัดเพิ่นก็สร้างเตาเผาศพแบบนี้คือกัน ทันได้แล้วคือกัน เออ ของพระอาจารย์เป็นเมรุบ่ครับ เอา บ่แม่นเตาบ่ครับ 850,000 งบ โอ้ เอาครับผม นมัสการครับอาจารย์ เดินทางปลอดภัย เออ นี่เพิ่นก็มากับลูกศิษย์ลูกหา นึกว่าเป็นแบบนี้เหรอ เป็นเมรุเนาะ โอ้ 850,000 850,000 เขารับเหมาเลยบ่พระอาจารย์ อ๋อ เขารับเอาเลย เหมาเลย 850,000 เออ บ้านกุดฮูนะ เพิ่นเป็นเจ้าอาวาสบ้านกุดฮูวัดป่าพี่น้องเอ้ย เพิ่นมาเบิ่งนะ เออ ว้า ฮ้อนขนาดเลยบัดนี้ เอา ส่วนของเราก็เดี๋ยวนิมนต์นะ นิมนต์พระอาจารย์ให้ฉันข้าวเที่ยงนะ ข้าวเพลอยู่ตรงนี้ก่อนเนาะ วัดบ้านนาขมิ้นนะทุกท่าน เดี๋ยวให้แม่บ้านไปทำกับข้าวนะพี่น้องเอ้ย วันนี้เพิ่นก็เอาบักนัดนะ เอาหน่อไม้มาเยี่ยมมายามเนาะ เออ 850,000 เพิ่นรับเหมานะ ของเรานี่ยังไม่ได้สรุปว่าเท่าไหร่นะ ของเฮานี่ยังบ่สรุปว่าจักบาท เพราะว่าสิมีนั่นมีนี่อยู่ โอ้ สร้างเมรุนี่ก็เฉียดล้านคือกันเด้ ทีมช่างก็ลุยงานวันนี้ ฉาบ โอ้ ฉาบงามขนาดเนาะ ช่างอันนี้เนาะ เนียนกริบเลย โอ้ ให้คักกว่าหัดเครื่องบัดนี้ เออ เครื่องแล้วบ่เมื่อย เออ เจ้าบ่ลองเอาเครื่องมาใส่งานเบิ่งดู เออ ก็ต้องใส่กำลังจักหน่อยแหละ แต่ใส่แล้วมันก็คล่องตัวอยู่ ลองใส่เทื่อสองเทื่อแล้วก็ มันก็ฮู้จักจังหวะมันแล้วก็ไคอยู่ เนาะ โจรปูนมาให้อากีปูนผิด อิฐปูนเท ฉาบอยู่แล้ว ป้าด ตัวปูนตัวปั้นซะไหนวะ บัดจุยเจ้อจะ โอ้ย ปูนเทไปเอ้ย สมพรก็ปั้นมาบึ้นเลย แคบตัวแคบน้อย จะไปปูนเท โดนฉาบ เออ โจรเจออย่างก็ระเมือ ปูนเทมาบึ้นเลย ปูนเทมาบัวทรายมาบึ้นร่อนอีก เอาละบัดไหน จบเลย บุญรอดละติดโลกกันนะ เนาะ ไป ไม่ต้องรัน ไม่ต้องรันดอกไป ใส่ละเอียดเอิ้นไม้เอิ้นไป ไม่ต้องรัน ตะกะเลยไป เจียนแล้วผู้ปั่นในเอ้ย บัดไหน บ่าโจร บ่าเบื่อโจรนาเนาะ โจรบางๆ เนาะ ปูนเทดึงเปอะ ฉาบเดินไป อันไปปั้นเราเลย อะไรตัดเลย สูตรได้ใหม่เลย เออ เออ ธรรมดาแล้วจับลายนอนเนี่ย จับยาก จับเสื่อมลายนอน คือลายตั้ง อันนี้ก็เป็นหลวงพี่เนาะ จากบ้านนาขมิ้นนะทุกท่าน มาเยี่ยมมาชม มากับทางท่านเจ้าอาวาสนะ เออ เอา ส่วนผม เดียวเลยกี้ ส่วนผมก็ให้ทีมงานนะท่าน ให้ทีมงานหนึ่งคนไปหาซื้อหมูนะท่าน แล้วก็ซื้ออุปกรณ์ครับ ที่จะเตรียมทำกับข้าวเนาะ วันนี้ได้แกงหน่อไม้เด้อ มื้อนี้นะพี่น้องเอ้ย แกงหน่อไม้ อ่ะ ฝากไว้เท่านี้ สวัสดีครับ